안녕하세요. 오늘은 명석학원 서울숲 캠퍼스 가는 법을 알려드리려고 합니다. 숲캠에서 숲캠을 가는 학생들도 많을 것이라 생각하는데요. 걸어가면 17분 정도가 걸리는 걸 확인할 수 있어요. 저는 버스를 타고 가는 쉬운 방법을 소개해드릴게요. 우선 뚝섬역 4번 출구로 가신 다음 2224호분 2413 버스를 타야 해요. 방향은 서울숲 방향. 그럼 천주교 성당 앞에 도착하는데요. 정류장을 바라본 기준으로 왼쪽으로 직진해주세요. 주택가빛 학교 인근에 위치해 있어서 차가 다니니 좌우 잘 살펴주세요. 현대마트를 좌측에 끼고 직진하면 학원로 2층에 위치한 명석학원 서울숲 캠퍼스가 보일 거예요.